아기 재우기, 엄마 아빠의 가장 큰 고민이죠. 이제 보아르 허니즈 백색 소음기로 우리 아기에게 편안한 잠을 선물해 주세요. 21가지 다채로운 사운드와 24단계 섬세한 볼륨 조절로 아기에게 딱 맞는 최적의 수면 환경을 만들어 줄 거예요. 은은한 무드 등 기능과 30분, 60분, 90분 타이머 설정으로 숙면까지 도와주니 더욱 편리하답니다. USB C타입 충전의 대용량 배터리 덕분에 최대 65시간까지 사용할 수 있고 210g 위 초경량 무게와 컴팩트한 사이즈로 언제 어디서든 휴대하기도 좋아요. 파도 소리, 숲 소리, 아기 심장 소리 등 아기가 편안함을 느끼는 21가지 소리와 아기마다 다른 편안함을 느낄 수 있도록 세밀하게 조절 가능한 볼륨, 그리고 숙면을 유도하는 무드 등 타이머 기능까지. 가볍고 컴팩트한 디자인의 긴 배터리 시간으로 휴대성까지 갖춘 이 제품으로 아기 잠 투정, 이제 걱정 마세요. 21가지 사운드로 꿀잠 예약하고 엄마 마음까지 편안하게 만들어 보세요. 실제로 사용해 보신 분들도 층간소음 걱정을 덜어주고 아기가 낮잠도 꽤 오래 잔다며 만족해 하시더라고요. 수면 교육에도 도움이 되고 배터리도 오래 가서 충전 부담이 적다는 점, 가격 대비 성능이 최고라는 칭찬도 많았어요. 출산 선물로도 정말 만족스럽다는 후기가 많은데요. 처음엔 백색 소음기가 왜 필요한가 싶다가도 써보니 육아 필수템이라는 걸 알게 되었다고 해요. 아기가 낯선 환경에 적응하거나 분리불안을 느낄 때 심리적 안정감을 주는 데 도움이 되고 조작도 간편하며 아기가 편안하게 잠드는 모습을 보면 엄마로서 뿌듯하다고 하네요. 주변 출산하는 친구들에게도 선물하고 싶다는 마음이 절로 드는 보아르 허니즈 백색 소음기. 직접 경험해보세요.